బయట రూమ్ లో ఉంటూ కాలేజ్ రావడం స్టార్టింగ్ లో సరదాగా ఉన్నా ఇప్పుడు సరదా తీరిపోతుంది. ఒకప్పుడు హాస్టల్ ఉండేటప్పుడు క్లాస్ 9 కంటే 8:30కి లేచి రెడీ అయ్యి వచ్చేసేవాళ్ళం. ఇప్పుడు గంటన్నర ముందు లెగాల్సి వస్తుంది. దాంతో పాటు రోజుకి ఆటోకి 40 బొక్క. రోజు ఎర్లీగా లెగడం వల్ల అనుకుంటా ఇప్పుడు తిన్న బ్రేక్ఫాస్ట్ టైమ్ లో కూడా నాకు ఆకలేస్తుంది. అందుకే పీనట్ బటర్ కొందామని ఒక షాప్ కి వచ్చి పీనట్ బటర్ కాస్ట్ వచ్చేసి 700 అంట. ఆన్లైన్ లో మాత్రం 550 చూపిస్తుంది. అందుకే ఎక్కడ తీసానో అక్కడ జాగ్రత్తగా పెట్టేశాను. ఇక నేను రూమ్ కి వచ్చేసరికి మన శ్రీరామ్ ఏమో వేడివేడిగా చికెన్ ఫ్రై వండుతున్నాడు. ఇలా తింటున్నప్పుడే కష్టమైనా పర్లేదు బయట ఉండిపోవచ్చు అనిపిస్తుంది. సర్లేండి, నెక్స్ట్ వీడియోలో కలుద్దాం.